চর্যাপদ 38। রচনা করছইন সরহপা। সরহপার জন্ম পূর্ব ভারতর এক ব্রাহ্মণ পরিবারো। তাইন নালন্দা বিশ্ববিদ্যালয়ো লেখাপড়া করছইন। আর তান শিক্ষক আছলা হরিভদ্র, আর তান শিষ্য আছলা লুইপা। তাইন প্রচলিত কুনু ধর্ম মানতা না, মদ খাইতা, তান্ত্রিক আছলা, লগে সাধন সঙ্গী রাখতা, অউ পর্যন্ত জানা গেছে। এখন আমি সিলটি ভাষায় তান পদটা আবৃত্তি করাম। নাও তুমার তনু কায়া, বৈঠা তুমার মন, উড়াইয়া দেও নাওর ফাল ধরি মুর্শিদর চরণ। থির মনে চালাও বৈঠা, নাও যদি তুমার, নাই আর কুনু পথ ইপারো যাইবার। টানিও নাওর গুণ সোজা সাজা করি, সজে মিলিবায় যাইয়া বেড়া পথ ছাড়ি। পথ ডাকাইতর ভয়, তারা বলবান, ভবর তামাশা তনে থাকিও সাবধান। ধরিয়া হুতর কিনারা উজান বাইয়া গেলে, সরহে কইয়া যাইন আসমানর দেখা মিলে।